안녕하세요. 꿈꾸는 협동조합 문희정입니다. 저와 여러분의 꿈이 눈앞에 국민TV가 정말 그렇게 만들어드리고 있나요? 오늘은 8월 13일 화요일입니다. 여러분께서는 국민TV 라디오 꿈꾸는 협동조합으로 오셨습니다. 안녕하세요. 땜빵 전문 아나운서 문희정입니다. 예. 설마 아직도 모르시는 분들 계시나요? 아니, 왜 정원뉴스에 문희정 아나운서 목소리가 안 나와 하시는 분들 꽤 계시더라고요. 예. 제가 바로 이어지는 꿈꾸는 협동조합 김희주 아나운서 대신 진행을 해야 되기 때문에 정원뉴스는 이번 주는 김용민 PD가 진행을 하고요. 꿈꾸는 협동조합은 저 문희정이 진행을 하게 됐습니다. 예. 뭐 괜찮아요. 미안해 하실 필요 없습니다. 누누이 말씀드리지만 휴가 온 마음으로 프로그램을 진행하고 있기 때문에 괜찮습니다. 네. 우리 녹차향님께서요. 칼날이 무딘 것 같아서 곱게 갈아놓고 그 칼에 새끼손가락을 쓱 순간 상상하셨죠? 저는 진짜 읽으면서 제가 순간 그 기분을 느꼈네요. 세상에나. 잠깐이나마 더위 좀 날리셨어요? 하시면서 지국에 또 물어보셨어요. 병원 가서 꿰매고 왔어요. 지금 욱신욱신합니다. 삶 전체가 불편해지네요. 이렇게 내 몸이 소중하고 고마울 수가. 날고 싶은 토끼님, 붕대 감은 새끼손가락 흔들고 있을게요. 문하나님, 제가 날고 싶은 토끼님 뭘 하셨는지 꼭 알려드릴게요. 오늘 딸내미 손잡고 포항 촛불 집회 나갑니다 하셨는데 예. 오늘 포항 영일대 해수욕장 거기 광장에서 저녁 7시에 포항 촛불 문화제가 열리는데요. 우리 조합원이신 날고 싶은 토끼님께서 무대에서 무언가를 하신대요. 근데 뭔지는 안 가르쳐 주세요. 그래서 제가 중전으로서 명령을 내렸죠. 조합원들께. 가셔라. 가셔서 뭘 하시는지 똑똑히 보고 보고를 좀 해달라고 부탁을 드렸더니 우리 녹차향님께서 예 고맙습니다. 그래요. 새끼손가락 하나 비었는데 물론 꿰매고 올 정도면 사실은 크게 다치신 거죠. 이렇게 큰 몸뚱이 중에서 새끼손가락이 차지하는 비율은 적을지 모릅니다. 하지만 얘 하나가 이렇게 살짝 아프니까 몸 전체가 아프고 삶 전체가 불편해지는 거. 우리 몸만 그런 게 아니겠죠? 우리 사회도 비슷하지 않을까요? 그러니까 각자의 자리에서 다 제 역할을 해야 되는데 예를 들어서 그 역할을 못했을 경우 그게 아무리 적은 비율을 차지하고 있던 일이라 할지라도 사회 전체가 대동이 걸리게 되는 건 너무나 당연한 거 아니겠습니까? 예. 그래서 우리 사회에 과연 지금 어디서 제 역할을 못하고 있는지 쏙쏙 좀 짚어내고 제대로 역할을 할 수 있도록 하자. 그렇게 할 수 있는 게 언론의 역할이죠. 그래서 국민TV가 여러분께 찾아온 거고요. 사실은 여러분이 그 필요성에 의해서 만드신 거죠, 국민TV를. 자, 미디어 협동조합 국민TV는 조합원의 소중한 출자금과 조합비로 운영이 됩니다. 많이 가입을 해 주셔야 되는데요. KUKMIN.TV, 국민.tv로 들어오셔서 조합원 가입을 해 주시고요. 출자금은 일단 제일 적은 금액이 5만 원입니다. 한 좌가 5만 원이고요. 그 이상 하실 수 있고 반드시 출자금을 내셔서 조합원이 되셔야 되는 겁니다. 저희는 후원을 받지는 않습니다. 그러니까 뭐 후원금을 굳이 내시겠다 그러면 저희가 싫어! 이러고 돈을 던지진 않습니다. 후원금도 고맙습니다 하고 받습니다만 후원만 하겠습니다 보다는 조합원이 되어서 국민TV의 사주가 되겠습니다 하시는 게 저희한테 훨씬 반가운 얘기입니다. 그래서 지금은 17,600명인데 더 많은 분들이 함께 하셔서 대한민국의 공정언론 방송사를 만드는데 힘을 좀 보태주십사 부탁의 말씀 드리고 있습니다. 많은 분들 조합원으로 가입해 주세요. 네.
출첵 러쉬님께서 출첵이요. 문아나운서님 꿈협의 사랑 출첵의 러쉬죠 하셨고요. 세인트 모글리님 경북 구미에서 출첵합니다. 문아나님 한라당 반가르 하셨어요. 아유, 예, 구미 쪽 덥지 않나요? 고생 많으십니다. 그리고 우리 주니파파님께서는 하준이 사진을 올려주셨어요. 이거 돌 때 찍은 사진 같은데, 느낌에? 그쵸? 사진관에서 찍는 돌사진 같은 느낌? 멋있는데? 이렇게 입으니까? 시원하게 달리고파요 하셨는데, 주니파파님, 달리면 일단 더워요. 시원한 거 없습니다. 안 달리시는 게, 달리시는 것보단 시원하시겠죠? 예. 아침바람님, 아침바람이 시원해졌어요. 기분 좋다! 하지만 점심바람은 여전히 덥네요. 하셨어요. 힘내세요. 바람을 근데 느낄 정도가 됐고, 선선해졌다라는 거는 가을이 멀지 않았다는 얘기겠죠. 우리 아마 한 2달쯤 지나면은, 왜 갑자기 추워졌죠? 2달 전까지만 해도 우리가 덥다 난리 쳤는데, 이런 얘기 분명히 또 할 거예요. 그쵸? 수어천사님, 출첵합니다. 많이 덥네요. 문하나님 힘내시고 좋은 방송 잘 듣고 있습니다. 10일 부스에서 처음 뵀는데 너무 반가웠다고. 고맙습니다. 그리고 주명아빠님, 식사는 만나게 하셨어요. 15일은 쉬시죠? 아니요? 여러분 아시죠? 국민TV는 토요일과 일요일 방송이 없습니다. 대신에 주중에 있는 휴일은 그렇죠. 쉬지 않습니다. 저희 생방송 그대로 돌아갑니다. 느낌 아시면서 왜 이러시지? 방송 한두 번 들으신 거 아니잖아요, 주명아빠님. 정신줄 잡으시고요. 잠시만요, 주명아빠님 정신 잡고 갈게요. 네. 안 쉽니다. 저희 방송 그대로 생방송 진행이 됩니다. 예. 행복한 빈님 오셨어요. 놀러 왔습니다. 땜빵 전문은 서영석 이사님인데, 투투, 알랍투투! 우리 투투 아빠 버럭영석, 예. 땜빵 전문 서영석 조상훈 문희정. 진짜 맞는데. 예. 문화나는 완전 방송의 신이란 얘기죠. 아유 고맙습니다. 저 완전 이런 말 좋아해요. 초롱님, 희정 언니 반가워요. 희정 언니 어디 아프신가요? 그랬더니 밑에서 휴가, 희느님은 이번 주 휴가를 하고 댓글을 달아주셨네요. 예. 희느님 휴가 가셨어요. 예. 블랙치킨다운님, 원래 이 시간은 문하나님이 안방 많이 미셨죠. 예전 생각나네요. 비록 몇 달 전이지만. 무척 덥네요. 맛좀 하세요. 전 열무냉면 먹으러 갑니다. 저기 블랙치킨다운님, 제가 웬만해서 이런 말씀 안 드리려고 그랬어요. 내가 이렇게 자랑까지 안 하면 내가 이런 말씀을 안 드리려고 그랬어요. 맛있게 드세요. 뭐 이러려고 그랬어요. 네, 열무냉면 저도 먹고 싶어요. 일단 이쪽에 하나를 시켜주신 다음에 자랑질을. 예. 진담인 거 아시죠? 예. 이게 뭔 소리야. 맛있게 드세요. 별사나이님, 낭만의 역 꿈협도 출첵입니다. 초롱님, 희주님 휴가, 희정님은 꿈협으로 휴가입니다. 일봉 문중전 누나. 그래요. 저희 방송에 나오는 한 선생님이 저한테 그랬어요. 일할 팔자라고. 그래서 즐기기로 했습니다. 우리 큐브님, 내일도 서울광장에서 국민TV 홍보활동이 있어요. 일찌감치 부스 설치하고 조합원님과 새 식구 기다릴게요 하셨어요. 진짜 이 언니도 지치지도 않나 봐요. 큐브 언니. 대박. 예. 이사님 오셨어요. 문중전 휴가 수박 먹고 가게요 하셨어요. 예, 수박. 좋으네. 미라님, 깜짝이야! 저는 닭가슴살 샐러드 먹고 왔어요. 다이어트 중이신가요? 혹시라도? 헐. 이걸로 되겠어요? 점심 좀 든든하게 드셔야 되지 않나요? 제가, 아시는 분은 이미 뭐 다 아시지만, 많이 먹거든요. 이렇게 얘기하면은, 이러시는데 진짜 많이 먹거든요. 그래서 조합원분들이 이제, 사무국에 같이 식사를 하시다가, 정말 참다 못해 조용히 한 말씀 하세요. 진짜 많이 드시네요. 샐러드 따위로는 요기를 할 수가 없습니다. 샐러드는 그냥 샐러드일 뿐인 거죠. 에피타이저. 밥은 밥심 많이 먹어야 됩니다. 백마고지님, 사진 올려주셨네요. 토요일날, 어머! 예. 우리 큐브 언니도 있고, 뒤에 김재현 간사도 있고, 우리 마이톰 조상훈 국장님도 계시네요.
토요일 문하나님의 미모, 그걸 망치는 쩍벌남 조상우 국장님의 장딴지 하셨어요. 이 사진 재밌는데? 재밌어요. 이거 다운받아서 저장해놔야겠네. 완전 재밌어요. 고맙습니다. 예. 저는 역시 웃으면 눈이 없어지네요. 블라드님 출석하셨습니다. 출석합니다. 그리고 내일은 누군가를 광장에서 기다립니다. 하시면서 8월 14일 촛불의 힘으로 민주주의를 지킵시다. 이렇게 포스터를 또 올려주셨습니다. 예. 시생님, 문중전님에게 가는 곡물하고 채소가 잔뜩 썰어져 있는, 이거 비빔밥 양푼인데? 이거 딱 각이 나오는데요? 저 이런 거 완전 좋아해요. 대박. 비빔밥. 예. 잠깐만요, 시생님. 사진만 이렇게 떼랑 보내고 끝? 진정? 예. 앞으로 이런 사진 올리지 마세요. 괴롭습니다. 우리 미라님, 집에 있는 거 긁어서 도시락 싸다 보니까 닭가슴살 샐러드가 됐다고. 이거는 슬픈 얘기인데요. 예. 우리 이상님께서는 더위 며칠 안 남았네요. 문하나님 많이 드시고 입심으로 불태워주세요. 제가요? 더위를요? 저기 이런 걸 저한테 바라시면은 너무 밉죠. 예. 저는 그것까지는 못해요. 그럴 수 없어요. 예. 왜 더위를 저에게 태우라고. 그러지 않을 거예요. 맑게 개인 하늘을 보며 크게 한번 숨을 쉬어봐. 두 눈을 감으면 바람이 느껴져 마음을 여는 거야. 오늘 하루만이라 해도. 드라마 카이스트 OST 중에서 마음으로 그리는 세상 전해드렸습니다. 자, 여러분의 댓글을 좀 받아볼까 하는데요. 스트레스. 층간소음 문제는 남의 일인 줄 알았습니다. 몇 달 전 새 아파트로 이사를 갔습니다. 안 먹고 안 입고 남편 월급 쪽에서 겨우 조그만 집을 마련했습니다. 이사 온 첫날 눈물이 다 나더라고요. 저희 집은 아파트 13층. 중학생 아이가 있으며 학교 갔다 오면 방으로 들어가고 저희도 각자 집에 오면 편한 곳에서 피로를 풀곤 합니다. 며칠 전 저희 윗집에도 새로운 가족이 입주를 한 것 같습니다. 아주 달리기를 잘할 것 같은 5살, 3살짜리 남자 어린이들이 있는 가족이었습니다. 그날 밤부터 저희는 지금 그 윗집과 전쟁 중입니다. 어린아이들이 있는 집이니 시끄러울 수 있다라는 건 인정하지만 저녁 11시가 넘어도 아이들이 뛰어다니는 소리에 잠을 이루지 못할 지경입니다. 너무 힘들어서 윗집에 올라가서 아주 정중히 부탁도 드렸어요. 10시 이후로는 힘드니 조심을 시켜달라고. 하지만 지금 한 달이 지난 지금도 아이들이 밤이고 낮이고 뛰어다니고 저희는 밤에 잠을 잘 못 자고 있어 머리가 다 지끈거린답니다. 까다로운 도시인처럼 굴고 싶지 않지만 정말 너무 힘드네요 하셨어요. 층간소음 문제. 사실은요, 그 건설업자들의 잘못이잖아요. 그러니까 너무 공사를, 사실은 그 집에 사는 사람들을 배려하지 않고, 기준도 좀 더 엄격하게 할 필요가 있는데, 기준 자체도 잘못됐다는 얘기 많이 하죠. 그러니까 첫 번째는 집을 짓는 데 있어서 그 기준을 잘못 책정한 거. 두 번째는, 그리고 건설업자들이, 물론 그 기준에 맞춰서 하기 때문에 우린 잘못이 없다라고 얘기는 하지만, 도의적으로, 너무 이런 부분에 대해서 사는 사람들을 위한 배려를 안 한다는 거. 자, 그 잘못이 일단은 모두 사는 사람들에게 이제 그 책임이 전가가 된 상태에서 예민할 수밖에 없습니다.
실제로 층간소음에 있어서 이거 스트레스 한번 겪어보신 분들은 상상을 초월하거든요. 예. 근데 대부분 한 번쯤은 다 겪어보지 않으셨을까요? 꼭 아이들이 있지 않아도요. 요즘은 실내 운동기구가 많기 때문에 실내 운동기구. 그래서 이제 홈쇼핑에서 판매할 때 층간소음 없습니다라고 얘기하는데 그거 믿으면 안 되잖아요. 그대로. 그리고 이제 예를 들어서 나는 이제 낮에는 자고 밤에는 일을 해야 되는 사람인데 그래서 밤에 좀 움직인다. 그러면 다른 사람들은 낮에 자잖아요. 그러니까 밤에 자잖아요. 그래서 또 그렇게 생활 패턴이 맞지 않아서 그런 소음들. 자, 여러분은 어떻게 생각을 하시나요? 예. 예, 샤인 5094님, 층간소음, 으악! 예. 와, 진짜, 그 극렬한 반응이요. 제목만으로도 이미 스트레스입니다. 어쩔 수 없어요. 집은 편안해야죠. 위층에 아주 강하게 대응하셔야 합니다. 요즘 이게 조심스러운 게요. 서로 감정이 이웃집 간에 상하면은, 극도로 상하잖아요. 예, 그걸 하도 많이 봐서 그런지 겁도 나고 사실은. 예. 자, 이 층간소음에 대한 이야기 여러분의 댓글을 좀 받아보도록 하겠습니다. 와이로님께서 문하나님 갑자기 생각나서요. 국민TV TV 개국할 때 축하쇼로 문하나님 세일러문 코스프레에 공주는 외로워 부르시는 게 생각나서요. 이걸 원하시는 분들 필히 조합원 가입해서 TV 개국합시다 하셨는데 왜 이러세요? 예. 갑자기 그 피로도가 밀려오면서 예. 그래요. 뭐 댓글로는 재밌게 놀 수 있어요. 그쵸? 재밌는 댓글놀이. 예, 댓글상에서는 아주 재밌게 이렇게 노시는 거 예, 괜찮습니다. 괜찮습니다. 소녀님, 희정언니, 아이들 점심 챙겨주고 저도 먹으면서 듣고 있어요. 다음 주가 개학이니 이 고생도 며칠만 참으면 돼요. 낭만에서 못 들은 10cm 아메리카노 들려주세요 하셨는데 가만히 보면 우리 조합원분들 진짜 예. 쉽게 포기 안 하시고 아주 끈질기시고 훌륭하십니다. 예. 이런 정신이 필요한 거죠. 국민TV에는. 맞습니다. 예. 그리고 코스모스 꼬리뼈님께서 아주 조심스럽게 말씀드려봅니다. 조합원은 평등하니까 중전마마란 호칭은 지양하는 것이 어떨런지요 하셨는데 그냥 별명인 건데. 예. 그냥 이게 좀 싫으셨나 보네요. 예. 아이고. 거슬리셨다니까 죄송한데 저희는 그냥 사실은 그냥 왜 호칭 이름에 뭐 문희정 이렇게 부르는 것처럼 그냥 문중전 이렇게 부르는 거라서 별로 신경을 안 쓰고 저희끼리는 재밌게 했는데 이게 거슬리셨다니까 예. 그러실 수도 있겠다라는 생각이 드네요. 예. 죄송합니다. 나 이거 참 게시판 너무 힘드네요. 배고파서 죽겠네. 못 참아요 배고파. 저기요? 예, 여기서 이러시면 안 됩니다. 게시판에 아무리 맛난 음식 사진이 올라온다고 해서 이렇게 못 견디고 화를 버럭버럭 내시면은 안 됩니다. 예. 좀비콤비님, 에어컨 안 틀고 다니는 것도 할만하다. 느낌 아니까. 히터 틀고 돌아다녀 볼까? 튀어 보이게 하셨는데, 여러분 다 정신줄 잡고 가실게요. 예. 자, 층간소음에 대한 얘기 해볼게요. 강하게 대응님께서요. 아이들이 밤 늦도록 뛰어다니는 건 낮에 충분히 못 놀아서입니다. 무조건적으로 이해할 수만은 없어요. 그 위층 부모들이 충분히 놀아주지 못해 생기는 문제인 듯. 그러니 님이 피해를 보시면 절대 안 되죠. 아이들이 그렇군요. 예. 별사나이님께서는 애들 매트리스 많지 않나요? 그거 쓰면 좀 낫지 않나요? 미혼이라 잘은 몰라요. 혹시나 해서 애들 있는 기혼 조합원님들의 조언 부탁요 하셨어요. 웅이 아빠님은 웬만하면 참으시고 이건 아니다 싶으면 경비실에 인터폰 하세요 하셨어요. 그러니까 직접 하지 마시고 경비실에 인터폰을 하시라고. 예.
혼합재료님은 에구 우리도 떼어다니는 애가 있다 보니 미운 아이 떡 하나 더 준다는 말이 있죠. 애들 먹을 거 사들고 찾아가서 사정하는 겁니다. 애들 칭찬하면서 부탁하기. 어디서 들은 방법인데 국민TV 같습니다 하셨어요. 아, 정말 모든 방법을 다 생각을 하게 되는 것 같아요. 카림 뒷목자바님은 저는 빌라에 사는데 층간소음, 외부소음 다 문제예요. 2층에 개념 없는 사람이 사는데 한 번은 밤 11시에 꽹가리 치고 쿵쿵대길래 올라갔더니 구태대요. 밤 11시에요? 와, 대박이다. 예. 빌라에서요, 밤 11시에 구슬. 우리와 사이가 안 좋은데 1층 방 지나갈 때면 들으라는 듯 가래침을 흡칵 퇴. 심지어 집 앞에 빈집에 개 키우다 복날에는 때려 잡아갑니다. 올해에도 다수의 견들이 사망. 이런 다세대 주택에는 정말 사람 잘 만나는 게 복입니다요 하셨는데, 이게요, 얘기를 하고 싶어도 혹시 또 감정상에서 더 안 좋은 일 벌어질까봐 얘기를 못하는 부분도 있어요. 그리고 어떤 사람인지 알 수가 없으니까 불안해서. 이게 진짜, 예. 로즈님은 3세, 5세 남아 엄마인데요. 전 10시에 무조건 재웁니다. 애들이 밤에는 더 업돼서 더 뛴다고. 정중히 10시 이후에는 조용히 해달라고 해야 할 듯해요. 늦은 밤에 그럴 때 즉시 연락하심이. 그러니까 로즈님은 혹시 본인이 피해를 주실까봐 미리 이제 단속을 하시는 거죠. 그리고 잼뱅이님, 5개월 전까지 우리 집 얘기입니다. 10살, 7살, 4살, 세 아이가 있습니다. 아래층은 2년 된 애 없는 신혼집. 9시 이전에는 어쩔 수 없이 다 재웁니다. 아이가 걸어만 다녀도 막대기 같은 걸로 천장을 쿵쿵 칩니다. 와, 결국 화해 없이 우리가 1층으로 이사 갔습니다. 지금 너무 행복합니다. 1층에서 달리기 합니다. 그게 5달 전이군요. 이 상황이 되게, 예, 그려지지 않으세요? 머릿속에? 와. 아이들이 있는 집에서는 어쩔 수 없이, 이게 진짜 옛날 생각나네요. 옛날 집은요, 층간소음의 문제가 아니었고, 아파트나 이런 빌라가 많지 않았으니까. 옛날에 저희 어렸을 때는 뭐가 문제였냐면, 한 30년 전이죠. 아유, 오래됐네요. 예, 40년 전에는, 이제 전세를 얻으러 다니면 집에 애들이 많다 그러면 전세를 안 줬어요. 주인집에서. 시끄럽고 애들 때문에 집 망가진다고. 그래서 저희 집이 딸만 5인데 항상 부모님이 이렇게 전세집 구하러 다니실 때마다 고생하셨던 그 기억이 나요. 심지어 이제 저희는 다 딸들이라서 막 그렇게 시끄럽지도 않은데도 애가 많다는 이유로 이렇게 주인집에서 집을 안 줬던 그 기억이 나는데, 지금은 또 층간소음 문제로, 예, 이렇게 서로 감정이 상하고 그러네요. 미라님께서 꼭 그 윗집이 아닐 수도 있습니다. 벽식 구조 특성상 진동 울림이 심하거든요 하셨거든요. 이건 진짜 각자가 다, 예, 각자가 다, 본인이 알아서 조심하는 수밖에 없는 것 같아요. 배려하는 마음? 예. 배려하는 마음. 예. 참 쉽지 않습니다. 쉽지 않아요. 예. 이론가 실제님, 애들 떡실신되게 일찍 재우라고요? 하하, 저도 마음으로는요. 그렇게 놀아주기 전에 엄마 아빠가 먼저 쓰러집니다. 이론상은 실제 행동으로 옮기기엔 괴리가. 어떡해요. 와, 진짜 이게 현실적인 문제니까 막 이렇게 나오는 거예요. 예. 나는 어떻게 이론가 실제님의 마음도 이해가 되네요. 예. 클레리아님은 전 사람 사는 세상에선 소음은 어쩔 수 없다입니다. 당해보기도 하고 가해보기도 했는데요. 필요 이상 예민한 분들이 많다는 게 제 결론입니다. 창문 열면 차 소음 굉장합니다. 도시공해 대단하고요. 그리고 소음에 예민한 분들 보면 모든 스트레스를 층간소음으로 푸시는 경향이 있는 것 같습니다. 저 당했을 땐 다세대 주택 살 때인데 주택이 흔들흔들 했다는.
주니파파님은 저희는 꼭대기에 사는데 항상 아랫집 분들에게 낮은 자세로 조심조심합니다. 이해해 주셔서 감사해하며 분기별로 과일 사다 드리며 잘 봐달라고 부탁드려요. 네. 참 이렇게 웃으면서 이러시면은 그쵸. 화를 또 못 내시고 맞아요. 우리 김재영 간사가 또 댓글 올렸네요. 조합원 안방마님님께서 직접 딴 복숭아를 보내주셨어요. 맛있게 먹겠다고 꼭 말씀해주세요 하셨는데 와! 저 복숭아 완전 대박 좋아해요. 진짜 고맙습니다. 안방마님. 아유 고맙습니다. 안방마님님. 예, 고맙습니다. 잘 먹겠습니다. 예. 나비님께서 인터넷으로 가입비 내는 방법 한 번만 더 가르쳐주시와요 하셨는데요. 자, 잘 들으세요. KUKMIN.TV 국민.tv입니다. 국민.tv로 들어오셔서 조합원 가입 신청을 꾹 누르세요. 그리고 이제 쓰시는 거죠. 쫙 가입을 하신 다음에 마이 페이지로 가시면은 카드 결제로 가능해요. 그러니까 카드 결제로도 출자금을 5만 원을 내실 수가 있습니다. 그리고 증자를 하고 싶으시다. 그럼 그러니까 로그인 하셔가지고 마이 페이지 가셔가지고 증자하기를 하시면은 카드로 증자가 가능합니다. 예. 그리고 이제 계좌번호들이 있어요. 은행별로 쫙 계좌번호들이 있는데 그 계좌번호를 보고 그쪽으로 출자금을 보내셔도 되고요. 이도 저도 다 힘들어야 하시는 분들은 저희가 내일 그 시청광장에 국민TV 부스를 설치를 할 겁니다. 현장에 와서 조합원 가입 신청을 해주셔도 괜찮습니다. 시생님, 전 4층짜리 다세대 주택에 삽니다. 5층이라 혼자 정하고 옥탑방에서 크크. 층간소음이 뭐예요? 더운 건 잘 아는데 흐흐흐 하셨어요. 사악 모드로. 그 제일 꼭대기에 사시니까 모르시는 거죠. 근데 그 꼭대기는 원래 덥기는 엄청 덥다는 거. 층간소음 모르시고 더위만 아시는 시생님. 예. 자, 우리 한소리님은 우리 아들은 거실에서 방방이를 타요. 부럽죠? 층간소음은 고양이하고 쥐들하고 천장에서 가끔 전투를 벌인다는 거? 그 1층짜리 집에 사시는구나. 저도 예전에 대학 다닐 때 자취하던 집이 있었는데 그때 이제 보증금 100에 월 20만 원 내던 디귿자형 옛날 집인데 그 천장에 쥐들이 달리게 하고 그랬던 기억이 나네요. 그리고 플리포도님께서 대화를 계속해야죠. 누구나 겪는 문제인데 된장찌개로 한상 차렸습니다 하시면서 그래요. 저만 괴로운 거 아닐 거예요. 이 시간에 이제 식사 못 하시고 어쩌다 잘못 게시판에 들어오신 분들도 이거 보시면서 괴로우실 거예요. 예. 맛있겠네요. 한상. 어찌나 고마운지요. 고맙습니다. 더울 땐 시원한 아이스 코이 한 잔씩들 하시고 와 조금씩들 서로 참으세요 하셨어요. 그러면서 아이스 아메리카노와 케이크를 올려주셨고요. 그러니까 후식을 주시는 거죠 벌써. 예, 고맙습니다. 제동의 신님께서 저희 집 애들은 철저한 훈계 덕분으로 뒤꿈치를 들고 돌아다닙니다. 발레 교육도 아니고 한편으로는 애들한테 미안하고 해서 이사했어요. 요즘 지은 아파트는 좀 층간소음이 적더라고요. 이제 이 부분이 좀 강화가 됐나요? 예. 참 애들도 못할 짓이에요. 그쵸? 예. 날개 달린 나무님께서 친해지는 게 제일 좋은데요. 말이 안 통한다면 윗집 아이가 잘 시간에 안방이나 거실, 화장실, 천정 쪽 열리는 부분이 있어요. 거기 열고 우퍼 스피커 넣고 하드락 틀어놓고 1시간쯤 드라이브하고 오세요. 몇 번만 그쪽도 원치 않는 소음을 겪으면 조심하게 됩니다. 전 윗집에서 맨바닥에 마늘을 그렇게 찧어 드시는 할머니 때문에 고생 좀 했어요. 좀 잔인한가요? 네. 많이 이러면 서로 감정이 너무 상해서요. 이 감정 상하기 시작하면은 정작 그 문제의 본질 해결보다는 서로 스트레스를 더 받으면서 더 주고 막 이런 상황까지 벌어지잖아요. 예. 하늘 아라빠님께서 점심 먹으러 나갔다가 걸어가는 1, 2분 사이에 쓰러지겠네요. 하루 종일 에어컨 앞에 있다가 낮에 잠시 나가면 죽을 것 같아요. 밖에서 일하시는 분들 진심으로 존경스럽습니다. 진짜 오늘은 울산은 37도까지 올라가죠. 예, 정말 덥습니다.
떡장이 보도님께서요, 소음이 많이 들리게 집을 짓는 것도 문제 아닐까요? 그러니까요. 예. 대범한 찌질이님도 오셨고요. 소녀님, 저희 윗집에 이사도 안 들어왔는데 밤마다 뭔가 또르르 굴러가는 소리가 들리고요. 문 열고 닫는 소리도 들리더라고요. 저는 지금 이 소리까지 읽고는 순간 오싹했거든요. 사람이 안 사는 집에 이런 소리가 들린다고 그래서. 그랬더니 밑에가 있어요. 알고 보니 옆집 또는 윗집의 옆집이었어요. 요즘 지은 새 아파트가 이 모양입니다. 쩝. 이상하네요. 아까 제동희 씨님은 요즘 지은 아파트 층간소음이 좀 적더라고요 하셨는데, 소녀님은 아니라고 또 그러시고, 블라드님은 말썽쟁이 제이, 방에서 방 사이 달리기에 푹 빠진, 그것도 밤에 미칩니다. 밑에 혼자 사는 총각이 자주 여행 가고 아이 보고도 신경 쓰지 마세요는 하지만 너무 미안해서 분기별로 빵이나 과일로 접대합니다 하셨어요. 예. 그러니까 좋은 이웃을 일단 만나신 운 좋은 케이스시고. 구이님은 층간소음 근원지를 보면 아이러니하게도 그 세대의 위층은 소음이 없는 경우가 많을 겁니다. 그러니까 위에서 뛰면 어떻게 된다는 걸 자신들은 잘 모르게 되기 쉽죠. 층간소음의 고통은 정말 당해본 사람만 한다는, 고통 당해본 사람이 더 조심하게 되죠. 소음 규제 기준 문제도 있겠지만 프리미엄 아파트도 뒤꿈치 걷는 사람 있으면 여지없는지라, 이웃 잘 만나는 것이 중요해요. 아이들 소음은 아예 없을 수 없지만 최대한 주의하도록 강하게 어필하되 정중하게 말씀드리세요. 소음 유발 세대가 먼저 주의한 다음에 피해 세대가 이해를 하는 게 자연스러운 순서라고 생각합니다. 사실 남의 일이 아니네요. 저희 위층도 소음 유발 세대인데 아이들 둘이 뛰는 건 이해해도 그 부모들까지 뒤꿈치 걸음 걷는지라 눈물 흘리고 있습니다. 흐흐흐 하셨어요. 그러니까 이 참 심각하네요. 사람님께서는 저도 13층 꼭대기에 살지만 아랫집 이사 들어왔을 때 다음날 바로 케이크하고 과일 한 바구니 사들고 와서 꾸벅꾸벅 인사했다는, 저도 3살 딸내미가 있는데 좀 뛰어서 걱정되더라고요. 그래도 아래층 분들이 참 좋은 분이라 다행입니다 하셨어요. 그리고 다시봄님께서 층간소음 관련해서 신영복 선생님의 말씀이 기억나네요. 윗집 아이가 뛰면 아이스크림을 사줘라. 아는 아이가 뛰면 덜 시끄러운 법. 사람의 문제이니 사람답게 해결하는 게 좋을 듯요 하셨어요. 가특님, 몇 달 전에 집 인터폰이 고장나서 뜯어놓은 상태로 대기 중이었는데 아파트 상하로 단자가 연결되어 있어서 그런지 그날 저는 윗집 아저씨 트름 소리를 들었어요. 그런가요? 야, 그런 소리가 들리나요? 대박. 재밌네요. 설시 참신도님께서 문하라님, 와이프가 변하고 있어요. 나더러 어디서든 정치 언론 이야기 하지 마세요. 이상해 보여요. 했는데 와이프 카스토리에서 서울광장 촛불 사진이 언론에 안 나온다고 분노하고 있어요. 조합원 가입은 모르게 내가 해놨죠? 이번 주 촛불에는 와이프 2딸 모두 출동. 헉, 여기도 본인이 조합원인지 모르시는 조합원분이 계신 건가요? 그런가요? 예. 어쨌든 변하고 있으시다니까 천만 다행이시네요. 네. 아메리카노 좋아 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 아메리카노 진해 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 어떻게 하노 시럽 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 10cm의 아메리카노 듣고 왔습니다. 여러분께서는 국민TV 라디오 꿈꾸는 협동조합 함께하고 계십니다. 이게 진짜 층간소음 문제가요. 사실은 누구나 다 한 번쯤은 겪는 문제라서 그런지 지금 댓글 상황이 굉장히 뜨겁습니다. 로즈님께서 문하나님 말씀 맞아요. 층간소음의 많은 부분이 감정 문제라네요. 저 부모는 왜 애들을 저지 안 하나? 내 말이 웃음나? 이런 감정 소모가 힘들다고 합니다.
그러니까 결국은 사람 문제가 감정 문제거든요. 그러니까 감정 문제로 촉발이 안 됐는데 다른 문제로 분명히 이제 싸움이 촉발이 되기 시작했는데 결국은 감정 문제로 번져가죠. 대부분이. 예. 새뚜맘님께서는 6층 아파트에서 우리 귀요미 3명에게 뛰지마 소리 지르기 마음 아파서 전 그냥 단독 주택 사시는 시댁에 들어가 살아요. 그래서 8명 대가족으로 삽니다. 행복합니다. 자연과 함께 하셨어요. 진짜 행복한 거 맞으시죠? 근데 사실 이 대가족 환경이 아이들한테도 좋다고 그러잖아요. 예. 2.5님께서 법이 바뀌어서 층간 구조물 두께가 넓어졌지만 짓고 있던 아파트들은 대상이 아니었으니 아마 새로 지은 아파트라도 다르겠죠. 예, 그렇군요. 그리고 나누님께서 층간소음은 아래서도 올라옵니다. 예전에 아래층에서 새벽 5시에 올라와서 벨을 누르더라고요. 알람 소리 좀 끄라고. 새벽마다 알람 소리에 잠을 못 자서 참다가 올라왔다고. 엥? 이게 무슨 소리? 난 9시에 일어나는 사람인데? 알고 보니 3층에서 나는 알람 소리였어요. 그러니까 4층에 사시는 분이 당연히 위에서 들리는 알람 소리겠거니 생각을 했는데 그 아래층에서 들리는 소리였군요. 나도 아래층에 아기 우는 소리, TV 소리 등등이 얼마나 짜증이 났는데. 야. 바로 이제 한울 아랍바님께서 층간소음이 꼭 바로 윗집이라고 생각하지 마세요. 윗집의 옆집일 수도 있고 심지어는 아랫집일 수도 있습니다. 이렇게 써주셨어요. 그러니까 저는 새벽에 제가 이제 일찍 일어나잖아요. 3시 반에 일어나니까 일어날 때마다 그 생각은 해요. 그러니까 알람 소리 분명히 듣고 일어나는데 그 알람 소리가 다른 사람들한테 혹시 피해가 되지 않을까? 그리고 이제 씻잖아요. 그리고 돌아다니고 그러니까 움직여야 되니까 당연히. 혹시 이 소리가 다른 사람들한테 아니 도대체 저 집엔 누가 사는데 새벽마다 이러는 거야? 그러니까 이렇게 다가갈 수 있지 않을까? 저도 사실 속된 표현으로 쫀다 그러잖아요. 굉장히 걱정이 많이 돼요. 네. 우리 뽀민 아빠님 최근에 지은 게 다 좋은 건 아니에요. 기본적으로 콘크리트 두께가 얼마나 두꺼우냐가 가장 기본이고요. 그 다음 층간소음제 등등은 부가적인 겁니다. 예전에 지은 아파트라도 콘크리트 두께가 두꺼우면 좀 덜해요. 건설업자들이 돈 아끼려고 비싸게 분양하고 자재는 좀만 써서 자기네들 배만 불리는 거예요. 하셨어요. 참, 예. 그러면서 2.5님께서 저희 집은 아소방 매트로 덮여가고 있다는. 이게 참, 예. 층간소음 문제. 우리 국민TV 조합원님들은 일단 뭐 다 알아서 본인들이 조심하시기도 하고 이런저런 방법으로 다른 분에게 죄송하다는 표현도 하고 하시는네요. 되게 현명하게 잘 하시는데, 예. 제일 중요한 거는 그래서 서로 감정 싸움으로 번져서 더한 일이 벌어지지 않도록, 그러니까 악화시키지 않는 거. 층간소음을 피할 수 없다면은 그 상황에서 어떻게든 악화를 좀 막는 방향으로 예, 최대한 현명하게 고민을 좀 해봐야 되지 않을까. 예, 저는 개인적으로 예, 그렇게 생각을 합니다. 저 역시도 뭐 마찬가지고요. 예. 참 궁금한 얘기가 올라왔네요. 참 경기 북부 발대식 장소가 의정부 노동복지회관인데 주소 좀 알려주세요. 네이버 다음 주소 검색으로 안 나와요. 난 의정부 사람인데 노동복지회관이 어디 있어요? 하셨어요. 자, 8월 24일입니다. 안내 말씀 드릴게요. 8월 24일 오후 2시부터 5시까지 의정부 노동복지회관에서 경기 북부 이제 지역협의회 모임이 있습니다. 최동석 이사님, 김용민 PD, 손병희 씨, 그리고 저 이렇게 4명이 총 출동을 하는데요. 그래서 많은 분들이 함께 해주셨으면 좋겠습니다. 예. 경기 북부 조합원들뿐만 아니라 오실 수 있는 분들 많은 분들 오시고요. 일단 저기 노동복지회관, 의정부 노동복지회관 아시는 분은 댓글로 좀 자세하게 안내 좀 해주시면 감사하겠습니다. 햇님처럼님께서요. 늦게 일어나는 시골 사는 우리 부부 아침 5시 반에 방송하는 이장님 안내 말씀드리겠습니다. 로 시작해서 부지런한 동네 할머님들 밭에서 이야기 소리에 귀 막고 울 때 있답니다 하셨어요. 아침이 일찍 시작되죠. 그것은. 예, 고생 많으시네요.
우리 노래소리가 그대에게 들리는가? 뜨거운 촛불로 민주주의 지키려는 노래. 촛불은 민주주의 최후의 부르가 되어 세상을 지켜주는 큰 힘이 되리라. 너와 내가 손을 잡고 함께 광장에 나가 우리 원하는 세상을 함께 만들어보자. 저 자유와 민주와 원칙의 대한민국. 우리 노래소리가 그대에게 들리는가? 뜨거운 촛불로 민주주의 지키려는 노래. 촛불은 민주주의 최후의 보루가 되어 세상을 지켜주는 큰 힘이 되리라. 너와 내가 손을 잡고 함께 광장에 나가 우리 원하는 세상을 함께 만들어보자. 저 자유와 민주와 원칙의 대한민국. 뜨거운 심장소리 우렁찬 촛불의 함성. 너와 나 이 세상의 주인으로 우뚝 서리니 이젠 지켜지리라. 우리가 지켜내리라. 모두가 자유로운 내일을 위하여. 모두가 자유로운 내일을 위하여. 탕머리는 법을 잊은 지 오래. 국정원도 법을 잊은 지 너무도 오래. 오직 한 가닥 타는 권력요. 손병희 씨의 촛불의 노래 타는 목절님으로 두 곡 전해드렸습니다.